탑 라인 한 번 주세요 아니 사실 제일 처음에 하는 건 부담이 제일 좋은 것 같아요 사실 솔직히 근데 이제 잘 넘기기 위해서 아 괜찮아요 막 넘겨주세요 좋은 멜로디 한 번 주세요 그냥 시작만 잘 해주시면 네 가시죠 지용아 지용아 해볼게요 일단 제가 문제는 아니라 얘네들인데 해주세요 웃을대로 이렇게 한 번 웃을대로 아니 아 너무 해요 어 아이 좋아 아이 좋아 멜로디가 아니잖아요 진짜 이거 죽었네 잠깐만 너무 안했어 감을 잃었어 멜로디 멜로디 안 좋아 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 와아 아주 좋아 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 줘 이거 주의가 주니하셔야 돼 조 밑에 히읍입니다 그냥 조아 아니라 조..조 밑에 히읍입니다 히읗이요. 히읗. 시옷 아니고 이 자식아. 거의 시옷이고 이 자식으로 하면 안 돼. 내려가야 돼. 알았어요. 히읗. 히읗이신거죠? 깜짝이야. 조 밑에 히읗 마칭입니다. 이게 갈 수 있는 게 너무 한정적인데요. 가보시죠. 아 제가 이거 웬만해서 잘 봤는데. 이게 빨리 털어버려야 돼. 타이밍 놓치면 기대감이 한없이 올라가거든요. 바로 이어가게. 바로 이어가게. 그러면 다시 한 번만. 아이 좋아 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 좋아. 아주 좋아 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 좋아. 좋구나 좋구나 이렇게 놓치니. 뭘로 끝나고 해야지. 니. 니는 아닌 내 마음이. 저 친구. 물컹 물컹 아닌 마을 만난 보니. 뭐 괜찮아. 위로하지마. 더 좋아해지니까 위로하지마. 다 그만해. 핸드폰 봐 핸드폰 봐. 자 그러면은. 우리가 계속. 지옥이 먼저 시작했죠. 내가 한번 시작할 때. 승리 한번 시작할 때. 승리 한번 시작할 때. 네. 그러면 잘. 저는 사실 래퍼가. 래퍼 한번 해볼게요. 약간 GD톤으로 할게요. 하이톤으로 할게요. 응. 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 여기 꺼졌떠. 나는 아침에 눈을 뜨니. 핸드폰에. 머리 문자가. 한정도 하나 있어요. 너무 초라해. 너무 초라해. 너무 초라해. 너무 불쌍해. 아침에 눈을 뜨니. 냉장고 안에. 들어 있는 게. 아무것도 없어. 너무 초라해. 너무 초라해. 너무 초라해. 너무 불쌍해. 나만 불쌍해. 괜찮아. 우리. V.I.P.가 있으니까. 다예요. 다예요. 나도 어디서 가서 불리지 않노. 노. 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 나도 어디가서 불리지 않노. 노. 너 어이가 없다. 막 쓰러뜨려? 째려보시봐. 다른 거 없다고. 내가 째려볼도 없으신다. 아니 근데 우리도 코너. 자. 한 번만 말하면 좀 가자. 노. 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 노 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 고맙습니다! 귀재 stating 아니っ 좋아 좋아 에이! 자 바로 다음부터 가보겠습니다 조명 난 사랑하는 Dom 나의 사랑이라 그 날 내 맘이 내 맘이 내 맘이 내 맘이 내 맘이 내 맘이 Let's go Bad Boys!